আসসালামু আলাইকুম। তো কালকে তো একোল্যান্ড গেলাম, আজকে কলাক্ষেত্র যাইয়ার, আপনারারে শেয়ার না করলে আরাম পাই না, সো শেয়ার করিয়ার। তো হিকানে গিয়া কিতা দেখানি যায় আপনারারে দেখাইমু, একোল্যান্ডও দেখাইছি যেরকম, যা সম্ভব তা দেখাইমু। তো টিকিট লইয়া এন্ট্রি লই গেছি অলরেডি। আপনারা আরো বেশি সাপোর্ট করবা, অলা এক সময় আইবো বরাক কণ্ঠরে বিনা টিকিটে বিনা টিকিটে হামাইতে দিত, উইদাউট টিকিট। দোয়া করবা বেশ করি যাতে অউ স্বপ্নটা পুরা হয়। হ্যাঁ, স্যার স্যার কইয়া ঢুকাইতো অলা। বুঝছিলেন? হ্যাঁ, তো সম্ভব অইবো আপনাইনতর মানে সাপোর্টে। হ্যাঁ। আর দেখি অখানো কিতা কিতা আছে। আগে, বহুত আগে একবার আইছলাম, মাঝখানো একবার আইয়া পারছি না করোনার কারণে। আর এখন আবার বহুত দিন পরে কিতা কিতা আছে দেখমু, প্লাস দেখানোর চেষ্টা করমু যতটুকু পারমু। লগে থাকবা। সঙ্গে বিহুর রিহার্সেল আছে, বিহুর রিহার্সেলগুলো দেখো। আজকে আমরা আইছি কলাক্ষেত্র। তো কলাক্ষেত্র ইকানো আইয়া মানে খুব সুন্দর কয়েকজন আর্টিস্ট পাইছি, তারা মানে ছোট ছোট বাচ্চাগুলা এই বিহু যে বিহুর লাগি প্রস্তুতি নেয়। আসামর যে সবচেয়ে বড় একটা ইয়ে প্রোগ্রাম, তো বিহুর সেলিব্রেশনের লাগি তারার মনে হয় কিছু প্র্যাকটিস চলের। প্রস্তুতি। তো প্রস্তুতি নি তারা প্র্যাকটিস করতারা ইকানো আইয়া খুব সুন্দর লাগে। দেখো তারা কিলা মানে ড্রেস করতে গেলে এভরিথিং একদম totally pure traditional. ঠিক আছে। What is your name? My name is Nimisha Das. And your? My name is Sonakshi Das. My name is Yana Hassan. My name is Muskan. Wow, Muskan, My name is Rehan. ঠিক আছে, thank you. Hey, Muskan. She's so cute. আজকে নাটকর শুটিং তো চাচারে লইয়া আমরা বর্তমানে উলুকো, বুঝছইন না নি? পুরা একদম রেডি, শুটিং চলের। একটা পার্ট লইছি, সাউন্ড যে পারা, এক্সট্রা সাউন্ড পারা, ওটার লাগি মাত ক্লিয়ার অর না। তো দেখা যাক ক্লিয়ার সিন হয়। আমরা চাচা বাতি যাই। চাচা বাতি যাবো, আর আমার বড় ডর লাগে, বুঝছইন না? এক লিকর উপরে তিনটা বাজে। তবে লোয়ার গাড়ি আনে না। কোনবায় উঠাই না, কোনবায় নে। চাচারে লইয়া বিপদে আমি। আজকে আমরা কলাপাতাত আইছি, বাক্কা সময় থাকি ঘুরিয়ার। কিতা বাতি, কলাপাতা নি? কলাপাতা নায়, কলাক্ষেত্র। আচ্ছা, কলাক্ষেত্র। এই জায়গাটা কোন জায়গা রে ভাই? এটা অইলো গিয়া শ্রীমন্ত শঙ্করদেব কলাক্ষেত্র কয় এটারে। মানে আমরা বর্তমানে কোন জায়গাটা আছি? ও তো এন্ট্রেন্সও মনে হয়। কলাক্ষেত্র এরিয়ার ভিতরে। মেইন এরিয়া যেন হয়, ওই জায়গা। মানে মিডিলও আছি। তো আপনার কথা হচ্ছে, ও হুকনা কথা না, হুকনা। পাখার উপরে, জীবনে এটা নাই ওটা। মাথা দুষ ধরে গেছে, ইনো আবার বাদে। আনকমন কিছু জিনিস দেখা যার। আপনারাও যারা আইছইন না, আইবা। আইলে ইনো অনেক মানে দেখলে অনেক জিনিস জানতা পারবা। আর অনেক পুরানো স্মৃতি আছে এখানোর মধ্যে রাখা, যেগুলা দেখলে আপনার 100 বছরর আগর ইতিহাস বা দিনগুলা মনো পড়বো। ওনার নাম কও। ভুবেন হাজারিকা যে মানে বিখ্যাত শিল্পী আছলা আসামর। ইখানো তান অনেক গিটার বা তান যাবতীয় হারমোনিয়াম যতগুলা সামান আছে, এগুলা একটা রুমর মধ্যে রাখা আছে। আমরা গিয়া ইটা ভিডিও করছি, কিন্তু কুনু ভিডিও বানানির কুনু অনুমতি নাই, যার কারণে ভিডিও করতাম পারছি না, নাইলে আপনাইন্তরে দিলাম অনে। গেলে দেখবা ইখান মানে অনেক অজানা জিনিস জানতা পারবা, অনেক না দেখা জিনিস দেখতা পারবা আইলে ইখানো। অনেক আবেগিক জিনিস আছে যেগুলো আপনারা আবার মানে দাওয়াত হলো অনেক, মানে হয়তো আমরা যারা ভিডিও দেখরা এর মধ্যে অনেক আই গেছইন, যেগুলো আইছইন না ওগুলোর লাগি ভিডিওটা বিশেষ করি আর। ধন্যবাদ, আজকের লাগি ওখানেউ থাউক, আর পরবর্তীগুলো আপনারারে আপডেট দিমু। ধন্যবাদ, ধন্যবাদ বরাক কণ্ঠ।